from one of the poorest countries in the world to an economic powerhouse today. 네, 방금 이 표현 들어보셨나요? 이 한국 사람이라면 이런 걸 영어로 설명할 수 있어야 한다고 생각해요. 그래서 한국이 왜 중요한 나라가 됐나, 전 세계에서 왜 중요하게 집중을 받는 나라가 됐나 하면 사실은 저는 이 다섯 번째 KDNA가 근본적이라고 생각하는 편인데요. KDNA의 제일 중요한 건 Korea is a very dynamic country with a very unique experiences 인데 이 유니크하다는 게 뭐예요? 원래 everything was ruined 이렇게 얘기했죠. 모든 게다 파괴됐던 Ground Zero, 전쟁에서 모든 게 폐허가 됐던 나라에서 그게 That's not long ago, 얼마 되지도 않은 일이다 이런 얘기를 하시면서 뭐 그때 우리나라 도와주러 오셨던 분 중에 한 분이었던 거예요, 독일에서. 그 모든 과정을 직접 목격하신 분인 거죠, 사실은. 근데 지금 그렇게 뭐 학교도 지어주고 도와줬는데 지금 뭐가 됐대요? To an economic powerhouse today. 지금은 무슨 경제적인 아주 원동력을 갖는 그런 나라가 됐다. Economic powerhouse 이런 표현들 너무 괜찮죠. Now Korea is an economic powerhouse 이런 나라가 되었다. 그래서 너무 자랑스럽게 봐주시는 거예요, 우리나라를 이 독일 분께서. 자, 이제 마지막 토픽까지 왔어요. 이 마지막 토픽은 Why are cake contents appealing? 이라는 사실은 이 유튜브 영상은 해외 문화 홍보원 콜스윗이라고 불리는 한국 문화 해외 문화의 해외 우리나라 문화를 홍보하는 우리나라 기관에서 만든 영상이에요. 그런데 잘 만든 영상이었고 여기 제목만 보시면 한번 Find a Hidden KDNA. 자, 이 숨겨진 왜 이렇게 한국 문화는 인기가 생겼을까라고 했을 때 KDNA는 뭘까라고 정리해봤더니 Five Perspectives on Korea. 한국에 대해서 다섯 가지 perspectives, 관점을 한번 얘기해보자 라고 해서 한국에 대해서 애정이 있고 또 와서 사시면서 경험하고 있는 외국인분들한테 What are the hidden KDNAs from five perspectives? 이렇게 얘기를 해보니까 얘기를 잘 해주셨어요. 자, 그런데 이 영상을 다볼순 없고요. 조금만 한번 볼게요. 여기 이렇게 And the Oscar goes to Squid Game. 방금 들으셨어요? And the Oscar goes to 라고 했죠. 그 무슨 얘기예요? Oscar 그 시상을 이제 수상한 수상자는 하면서 Squid Game 하면서 오징어 게임이 상 받는 뭐 그런 목소리였죠. But in other fields like economics, diplomacy, and public health. 이렇게 해서 이제 다섯 명의 외국인 분들이 얘기해 주는데요. 첫 번째 분 먼저 들어볼게요. 뭐가 DNA인지, KDNA인지. Find the hidden KDNA. Mission 1. This mission is to capture the hidden KDNA in K City. Oh, am I supposed to do this? Interesting. 자, 이분은 미국 사진 작가세요. 그러니까 이렇게 이전의 과거와 현재 그리고 미래까지도 공존하는 그런 나라다. It creates a really beautiful picture. There's actually a palace in the middle of the city. So to be able to capture the palace with new buildings behind it in one scene is a pretty surreal experience. 네, 이거를 엄청 아름답게 보셨다는 거죠. 고궁이 이렇게 도심 한가운데 있는 거. 두 번째 DNA는 뭐라고 봤을까요? Find the hidden KDNA. Mission 2. This mission is K-pop. Find the hidden KDNA through dance. Oh, this mission is not easy. 자, 이분은 우크라이나 출신이고요. 댄서이십니다.
The first thing that comes to mind when you think of K-pop dance is synchronized group dance. 네, 칼동무 이게 지금 자막 보셨죠? 칼동무 영어로 synchronized group dance라고 했죠. 동작이 딱딱딱 synchronized 돼서 맞는 그런 group dance예요. 이게 매력이다. When I first fell in love with K-pop dance, I remember being surprised by the precision. When I first learned K-pop dance in person, these dances are newly created to match the new songs. It's the same for PSY dance and BTS dance. Adapting and creating new things from the past is something I see. 네, create new things from the past. 그러니까 과거로부터 새로운 것들을 창조해낸다. It's a novelty. 새로운 것. 이 바로 그 매력이다라고 얘기를 하셨고요. 세 번째 KDNA는 Find the hidden KDNA. Mission 3. This mission is K-food. Create a new menu with KDNA. Oh, cool. That sounds like it's going to be fun. 이분 지금 이 액센트 어땠던 것 같아요? 어느 지역에서 오신 분 같으세요? 한번 추측해 보실까요? 약간 우리가 생각하기에 미국 발음이 아니었어요. 미국식 영어 발음이 아니었는데 어느 나라 출신일까? 딱 방금 발음을 들으신 순간 이분은 호주에서 오신 셰프이십니다. Something I thought at first was a little strange when I first came to Korea was getting other people to taste your food. There's a lot of scenes like that in Korean. 네, taste my food. 아, 내 음식 지금 음식 중간에 하는 중인데 taste my food. 내가 하던 거 간 좀 봐줘라는 말이 너무 새로웠대요. 이분에게는. Series 2. In general, I find it the most important that the chef is tasting while he's cooking. I've met many artisans all over Korea while searching for ingredients. Even they have asked me to taste their food while cooking. They don't really reveal the recipes for doenjang, gochujang, gangjang. 네, 이분 발음 열심히 잘하시는 거 들으셨죠? 된장, 고추장, 간장까지. 네, 이거 만드는 데까지 직접 가실 분이니 얼마나 열정이 대단하세요. 이분이 얘기했어요. 그렇게 요리사로서 내가 느낀 KDNA는 For cooking for others. And that food should be enjoyed altogether. 네, cooking for others is a consideration. 다른 사람을 위한 배려가 KDNA의 세 번째 매력을 이끄는 바로 K-culture DNA라고 생각하셔도 돼요. 네 번째 KDNA는요. Find the hidden KDNA. Mission 4. This mission is K-Life. Create YouTube content with the hidden KDNA discovered in your daily life. Oh, after this mission in Korean? 자, 이 여자분은 카자흐스탄 출신이시고요. 이분 유튜버세요. 그런데 한국어를 너무 잘하십니다. 한국어로 101장에 상 받으실 정도로. 자, 이분이 생각하는 KDNA의 매력은 뭐였어요? ]이 부드럽고 또 듣기에 좋아서 예쁘고 글씨도 굉장히 아름답잖아요. 자, 이거 보시면서 어떤 생각 드세요? 이분 한국어 발음 너무 좋으시죠? 눈 감고 들으면 이분이 한국 분이신지 카자흐스탄 분이신지 헷갈릴 정도입니다. 게다가 이분이 어떤 언어 중에서도 한국어 중에서도 한국어의 서울말을 좋아한다라고 얘기하셨어요. 그래서 아주 명확하게 이유를 한국어로 설명하실 정도로 하시고요. 또 우리가 K 콘텐츠를 통해서 영어 공부를 할 때 생각해 보실게요. 제가 이걸 일부러 퍼즈했어요. K 드라마가 됐든 K 팝이 됐든 뭐가 됐든 좋아요. 예능도 괜찮습니다. 요즘에 모든 K 콘텐츠는 이렇게 subtitled 이제는 팬들을 넘어서서 이게 엄청 중요하다는 걸 인식해서요. 이렇게 공식적으로 방송국이 됐든 뭐 유튜브가 됐든 공식적으로 이렇게 자막을 다는 시대예요. 그래서 내가 영어로도 이 K 콘텐츠 얘기해야 되는데 하시는 분들. 시작 지점에서는 영어로 된 걸 먼저 보시기보다는 한국어로 된 컨텐츠를 보시되 이렇게 자막을 켜놓고 보시는 걸 추천드려요. 그래서 이렇게 subtitles, 이렇게 자막이 켜져 있으면 지금 이거로 자막을 켜지 않아도 컨텐츠 자체에서 자막이 달려서 나옵니다. 이렇게 보시면서 아 한국어가 아름다워요. 이렇게 얘기하면 여기 보시면 아 the Korean language is so beautiful. 이게 발음이 부드럽고 친절한 액센트. 그러면서 Oh, it has a Korean language, has a soft and friendly accent. 이런 식으로 우리가 너무나 많이 한국에 대해서, 한국 문화에 대해서 영어로 말하는 연습을 할 수 있는 콘텐츠가 온 세상에 지금은 펼쳐져 있습니다. 네, 넷플릭스 보시는 분들 자막 달리는 거 보셨죠? 전 세계 언어로 달리고요. 더빙까지 해줘요. 그래서 계속해서 이분은 한국어를 비롯해서 한국의 이런 creativity, 창의적인 게 좋다라고 하셨고요. 자, 이제 마지막
아, 이분이 이제 윤동주 작가님을 좋아한대요. 하늘과 바람과 별과 시인데요. 네, 이렇게 한국 문화, 네, 크리에이티비티, 창의성을 좋아한다라고 했고요. 마지막 KDNA는 뭐냐면요. 자, 이분은 독일에서 오신 분이고 한국에서 50년을 사신 분이 얘기해 주십니다. Find the hidden KDNA. Mission 5. This mission is K-culture. Find the hidden KDNA using your 50 years of experience and express it through painting. Very good. Very good. 이분은 화가이시고요. 대학에서 또 미술을 가르치시기도 하신 분이고, 한국이 굉장히 가난하고 어려웠던 시기부터 지금까지 한국에 이제 계신 분이세요. The first time I came to Korea was in 1966, so it's been about 50 years now. And from what I have experienced until now, Korea is very dynamic and unique. A country where everything was ruined by war, and that's not long ago. And at that time, the fertilizer plant in Aju was being built by German assistants, and someone established a school, and I helped in the school project. From one of the poorest countries in the world to an economic powerhouse today. 네, 방금 이 표현 들어보셨나요? 이 한국 사람이라면 이런 걸 영어로 설명할 수 있어야 한다고 생각해요. 그래서 한국이 왜 중요한 나라가 됐나, 전 세계에서 왜 중요하게 집중을 받는 나라가 됐나 하면 사실은 저는 이 다섯 번째 KDNA가 근본적이라고 생각하는 편인데요. KDNA의 제일 중요한 건 Korea is a very dynamic country with a very unique experiences 인데 이 유니크하다는 게 뭐예요? 원래 everything was ruined 이렇게 얘기했죠. 모든 게다 파괴됐던 Ground Zero, 전쟁에서 모든 게 폐허가 됐던 나라에서 그게 That's not long ago, 얼마 되지도 않은 일이다 이런 얘기를 하시면서 뭐 그때 우리나라 도와주러 오셨던 분 중에 한 분이었던 거예요, 독일에서. 그 모든 과정을 직접 목격하신 분인 거죠, 사실은. 근데 지금 그렇게 뭐 학교도 지어주고 도와줬는데 지금 뭐가 됐대요? To an economic powerhouse today. 지금은 무슨 경제적인 아주 원동력을 갖는 그런 나라가 됐다. Economic powerhouse 이런 표현들 너무 괜찮죠? Now Korea is an economic powerhouse. 이런 나라가 되었다. 그래서 너무 자랑스럽게 봐주시는 거예요, 우리나라를 이 독일 분께서. After liberation, the dictatorship, democratization, IMF, I've seen all that. And Korea has become a role model for other countries. 네, role model for other countries. 이게 실제입니다. 네, 동유럽권이 자유를 향해서 시작됐던 시작점은 88 올림픽이었다는 견해가 많아요. 네, 88 올림픽을 봤더니 완전 ground zero, 완전 전쟁 때 폐허였던 나라가 저렇게 됐다고? 민주주의가 맞았네. 동유럽이 무너진 이유, 독일이 통일된 데 한국의 88 올림픽도 연관이 있다고 본다고 합니다. 그런 거 이분은 한국에서 모든 걸 목격하셨던 독일 분이신 거예요. Only few countries went through this kind of dynamic history and experience. 네, 그래서 이런 dynamic history and experience 이게 바로 마지막 KDNA였다라고 얘기를 해주셨어요. 전체 영상은 이제 자료 올라가고 하면 여기 스캔해서 가시면 보고 보실 수 있고 검색하셔도 돼요. 뭐 KDNA 5 perspectives 이렇게 하면 아마 나올 거예요. 넘어가서 자, 그래서 우리 방금 봤던 이 다섯 가지를 제가 추여서 네, 이렇게 keywords만 가져왔습니다. coexistence 읽어보실까요? coexistence 네, 공존하는 거예요. Existence. 공존하고 있다. 과거와 그리고 현재, 미래가 공존하는 나라다. 그게 매력이다. 두 번째, 네, conservation. 이게 음식을 하는데 they are cooking for others. 다른 사람을 위해서 요리한다는 게 되게 감명 깊었다라는 셰프님이었죠. 그래서 conservation 배려하는 문화. 그다음에 왼쪽 맨 아래 novelty 읽어보실게요. 굉장히 새로운 걸 만들어낸다. They are creating new things from the past. 이렇게 얘기해서 과거로부터 새로운 것만 만들어내는 그런 K-pop dance 얘기를 해주셨던 우크라이나에서 오신 여성분. 그다음에 오른쪽 아래 creativity, the Korean literature, 하늘과 바람과 별 이런 그 윤동주님의 시를 너무 사랑하는 카자흐스탄에서 오신 유튜버이신 분, 유튜브 크리에이터이신 분. 이렇게 다섯 가지, 이제 마지막 다섯 가지, dynamics and experience. 이제 역사 자체가 이런 것들을 전 세계에 줄수 있는 메시지가 있는 나라이기 때문이다라고 얘기해 주신 분까지. So, this is the reason why
K contents are appealing to the world. 이렇게 이 다섯 가지가 아마 KDNA로서 K-pop이 여기 들어오진 않잖아요, 우리가. 그건 바로 surface level. 이 표면 위로 드러난 아이스버그의 빙하의 위에 있는 문화인데, 여기 있는 이 다섯 가지는 KDNA로 deep culture, 그 아래, 빙하 아래에 있는 다섯 가지라고 보실 수 있는 거죠. 자, 역시나 대박이에요. 너무나 자랑스럽고 고맙고, 네, 사랑하는 우리나라인데요. Q&A 시간을 좀 가져볼게요. 시간이 5분 정도 남았는데요. 시간이 많지는 않아요. 한, 2분 정도 질문 있으시면 아니면 한번, 이런 경험이 있었는데라고 경험을 얘기해 보시고 싶으신 분은 경험 얘기해 주셔도 되고요. 짧게 한번 2분 정도 얘기해 볼까요? 네, 들으시면서 뭐 드셨던 생각이라던가, 이건 좀 궁금합니다. 아니면 어떻게 하면 더 이게 도움이 될까요? 영어 공부와 K, 컨텐츠. 쭉 이야기를 들어오시면서 좀 약간 기억에 많이 남을 것 같다라는 단어를 집어서 얘기해 주셔도 좋을 것 같아요. 어떤 주제가 마음에 와닿았다라던가. 네, 마음껏 마이크를 켜고 얘기해 주십시오. 제가 너무 조용히, 다들 조용하시니까 말씀 드리면, 외국에서 제가 외국을 자주 나갔거나 그럴 기회는 별로 없지만, 영어가 들리듯이, 뭐, 사랑해, 고마워, 뭐, 이런, K-하트 이런 거를 본다면, 되게 기분이 좋을 것 같아요. 맞아요. 맞아요. 그게 현실입니다. 지금 우리나라와 전 세계의 현실. 정말 너무 깜짝 놀라운 일인 것 같아요. 제가 외국에 뭐 이제 여행을 간 경험이 많지 않은데 딱두번 있었는데요. 한국 사람들이 너무 많이 여행을 가니까 이제 물건을 팔으려고 한국말을 조금씩 얼마에요? 맞아요. 그래서 이거를 좋아해야 되나 좀 부끄러워야 되나 약간 물건 팔려고 그 사람들도 나름대로 언니 막 이런 거 하고 그러더라고요. 그래가지고 되게 좀 재밌었던 게 있었는데, 그렇지 않고 이렇게 K 콘텐츠로 인해서 이게 우리나라 위상이 높아졌다는 거에 대해서는 되게 저도 뿌듯하게 생각을 하고 있습니다. 네, 맞아요. 지금 말씀해주신 것도 사실 그분들이 한국어를 하는 이유는 장사를 위해서이기도 하지만 한국인과 좋은 경험이 있으셨을 것 같아요. 또 한국에서 이제 놀러 오신 분하고 또 그분들이 또 선순환이 되면 프로스머스가 되기도 하는 거죠. 프로듀서이면서 컨슈머 of K content and K culture 이렇게 되기도 하죠. 네. 사실 대한민국 국적을 가진 분들이 이제 우리가 같이 여권을 가지고 전 세계 여행을 하게 된 것도 그리 오래된 일은 아닌 것 같아요. 그런데 여권 파워가 굉장히 세졌죠. 그래서 어쨌든 네, 누군가 말씀해 주시려고 했던 것 같은데. 네. 그러면 지금 이제 한 2분 정도? 네, 1분 정도 남았는데요. 내용은 잘 전달을 드렸고, 이 과목이 있습니다. K-콘텐츠와 영어 학습에 관련된 과목 소개를 한번 짧게 해드리고 마무리를 하면 될것 같아요. 그래서 이렇게 K-콘텐츠가 이제는 동아시아의 지역을 넘어서 전 세계의 관심과 사랑을 받고 있고, 영역이 K-POP은 물론이고 드라마, 영화, 예능, 뭐 게임, 웹, 엔터테인먼트, 문학, 만화, 뭐 애니메이션, 패션, 아동문화, 캐릭터, 사실 모든 분야가 된것 같습니다. 그래서 이 모든 분야들 중에서 이제 추린 그런 주제별로 K 컨텐츠의 성장 배경, 논문도 봤고요. 또 책도 보고 방금 보신 것처럼 그런 유튜브에 있는 영상을 통해서라던가 또 우리가 이 authentic material이라고 해요. 실제 청해 자료를 통해서 영어의 네 가지 기술인 reading, listening, writing, speaking을 동시에 다 이제 역량을 기르는 것을 목적으로 하고 있습니다.
그리고 매 주차 시 마지막에 이 메시지가 있어요. 이비 화이트, 굉장히 유명한 작가죠. 그래서 K-pop, 뭐 K-드라마 다 좋지만 K 컨텐츠가 전 세계에서 사랑받는 이유는 이런 고민을 계속하고 있지 않을까라는 생각을 했어요. Save the world versus favor the world라고 해서 네, 전 세계 사람들에게 아 그래 대한민국 같은 나라도 살아났어라는 희망을 주기도 하고 또 너무 재밌고 즐거운 그런 문화 컨텐츠를 주기도 해서 savor the world이기도 한 거예요. 맛보고 즐기는. 그래서 이게 약간 말놀이 같은 표현인데요. Save the world, savor the world. 그래서 이렇게 매주차시 좀 생각해 볼 만한 그런 것들로 마무리를 하게 됩니다.